小姐，請恕小生實難從命啊！ 本小姐無惜𠊎个面皮啊！𠊎求你求到恁樣去咧，你還來恁硬頸哦！你摎𠊎聽清楚哦！𠊎雖然吼心肝當善良，毋過吼𠊎身體已壞哦！哼！若毋聽𠊎个話，人講得好，一打當三請，𠊎若無打你毋會驚。來人啊！摎𠊎打啦！ 王會長，小姐啊，分𠊎勸一下，𠊎倈仔做得無啊？ 𠊎个公公有話愛講，等下正打，等下正打啦。 子怡呀！夫妻把義同，寄深情，死地悔分理不明，深情會使我心願，恐被連累不答應。 談起那事不答應，只叫痛痛痛下去。 你就遽答應吧。 事到如今，子怡啊，你就快答應吧。𠊎不答應。苦情難改自己定，愛𠊎答應能訴心。 公公來勸你也無效，𠊎愛打你去歸呀！哎呀！𠊎打囉！𠊎打囉！啊！𠊎打啦！啊！哎喲！𠊎打你仰毋會閃哦？心肝呢？會痛無？哎喲，你啊，恁硬學得到，皮海討打咧哈！來拿錫，𠊎摎你插起來。你啊，好好想清楚啊咧哦！你這下較乖兜仔，聽𠊎个話，𠊎就毋會摎你打，該打落去會無命，你知無？哈哈！來咧，來咧！耳聞擊鼓聲，胸中士兵添，此時个主角該係哪堂青？來人！ 係。 看何人擊鼓啊？ 遵命。傳擊鼓之人上堂。參見大人。 參見大人。 見過賈小姐。 哦，見過小姐。 見過小姐。罷了。哎喲，啊，只不過上來，摎𠊎比，佢就較後生你兩人為何擊鼓啊？ 啊，大人啊，小人啊係新科狀元个母舅，𠊎帶孫女啊來見丈夫个。 孫妹到此尋夫，未免太過荒唐了。 大人，這係何意？ 你，你無小姐个才學，你無小姐个勢頭，更加無小姐个生來恁穩重，也敢摎小姐爭狀元來做老公，豈不是太過荒唐啊？ 你這狗官！罵聲狗官大衝衝，為義夫做痛他冤枉，冤係親手教人用，公話明鏡大公堂。 恬忒去啊！大膽丫頭，你可知你身犯三條大罪啊？ 哪三條？ 第一，當堂罵官；第二，誘拐狀元；第三，吵鬧公堂。這三條大罪，你實罪難當。來人啊！將佢重打80！ 狗官，聽法！冤枉訴你話難辯，公堂真難見青天。無義夫也難伸冤，為父應仇啊！求伸冤。 淑美，淑美啊！淑美，你做麼个？不好！ 淑美， 淑美，淑美，淑美，淑美。阿舅，你看啊！ 啊！𠊎妹你仰會死忒咧？ 淑美死，淑美死，淑美啊！看到淑美一命送我那，恨愛虧啊冤啊，狗斷腸啊！淑美，淑美啊！淑美，你醒來啊！千古難捨，萬生怒啊！狂風難吹啊，恨萬窮啊！ 貴人，貴人，𠊎妹係為著你來死个，佢死个好冤枉，死个好冤枉啊！ 天哪！無用呢！天用啊！都已經死也愛認你，開神爽啊！爽你，明白。為父來拜你。 子啊！ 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 毋好啊！ 子啊！子啊！ 𠊎个子啊！子啊！ 哦，又死个咧！ 𠊎个小官人啊！你這个狗官啊！今日怕你麼个案件？你看，兩年全部死淨淨个，𠊎愛擔你賠，𠊎打分死啊！𠊎打分死啊！ 小姐啊！莫打！ 哦！打毋著煞咧？ 你無打毋著，但有罪，乃該打。 咩？你，你狗官啊！ 等下，小姐啊！這講親，係丞相个書令，小官𠊎也身不由己啊！而且，佢兩人愛死，𠊎也無奈何啊！ 𠊎个命恁苦啊！王位呀！心阿二。 南村係中山，該北村啊有利是。唉，大人啊，你想到吂啊？ 啊，有咧！河西遠遠在天邊，不如近近在眼前。 啊？𠊎？ 小姐啊，你看佢做得無啊？小姐，你莫看佢恁仔哦，佢係才人無貌，濫糝多風，厥醫術可比當年个賽華陀。你呀，若嫁分佢，大自家稱你一聲新生娘，也毋會歪哦。你一隻話講倒轉來，若嫁个靚老公，十夜九夜空。 新生娘嘿，看佢老罔老，還有應該會有𠊎个緣，有幾得人惜哦。做得，做得！你啊，係佢去摎吾爸提親啊！ 小姐你放心，包在𠊎身上，水先生！若餔娘死了恁多年囉，你又想愛尋一個老伴啊？這下个賈小姐對你就有合意啊！你兩人年紀相當，𠊎有意將你兩儕雙做一對。你意下如何？ 賈小姐哦。哎喲，無注意看都無感覺啊，一看時，哎喲，也好看。啊毋過，𠊎係一隻先生啊，該賈老丞相會同意無？ 哎喲，係𠊎愛嫁，又毋係佢愛嫁。你啊，盡量就去𠊎相府提親。吾爸佢啊，哪敢不肯啊？你啊，就開兩帖藥仔，分佢，分佢，分佢屙裡肚。 該，這門个婚事就恁仔講定著囉。這媒人錢，蔡先生啊，你愛記得包分𠊎哦。 無問題，無問題。這門親事做得好好，這媒人錢啊，𠊎一定毋會減少分你。 哎喲，佢若無分你，𠊎會喊吾爸相爺包較大包兜仔分你。 該就無咧。𠊎哪敢摎相爺拿該紅包錢啊？ 唉，早知有這個姻緣，佢兜兩儕也毋會。 係啊，最衰過就佢兩儕咧。等一下，蔡先生！聽講若醫術高明，無定著做得來個起死回生啊！ 哈？死人還會翻生啊？ 著啊！該點啊，你無講𠊎都無想到啊！ ，𠊎係一隻先生呢，哈，該人正死無幾久啊，無定著，還有好救，還有好救。啊，來，醒來，醒來！欸，醒咧，醒咧，醒咧！ 少爺。母親，淑敏。少爺。啊，兩儕就醒了哦！哎喲，毋生口哦！你真个係个活神仙哦！恁樣看起來，𠊎就無選毋著婿啊！該係當然啊！若無个話，𠊎仰會喊做賽華陀咧？欸，毋過，你摎𠊎外甥兩儕。𠊎啊，摎佢年紀差恁多，佢陪𠊎毋過，就算這下佢強強想愛討𠊎，𠊎个心肝乜毋會在厥該片。係無？話講倒轉來，你看佢兩儕人啊，郎有情，妹有意，哼，𠊎就成全分佢做夫妻。當真，當真个呀。父親，母親。來，行來拜見你未來个義母舅姆。哈？未來个舅姆？現代人啊，做个媒啊，過幾日啊，𠊎到相府去提親啊，𠊎兩人啊，年紀相當，佢嫁過，𠊎討過，兩儕共下係堵堵好。啊，拜見義母。拜見舅姆啊。還不然哦，這𠊎个冤家變親家，全部變一家人了哦。係啊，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 𠊎吂結婚啊，𠊎就做阿爸了。𠊎就無救，𠊎就做你个阿姆。哎喲，這个小官人，變到𠊎个婿郎，𠊎个公公婆婆，也變𠊎个親家親。係啊，係啊。欸，啊，該𠊎呢？你當然，你變做𠊎个親郎了啊！還好啦，古早人講得好，該啊，強摘个西瓜毋會甜，強迫个婚姻也毋會圓。今晡日大局卻係龍交龍來鳳交鳳，該啊，老鼠个細人仔會打洞。啊？麼儕係老鼠啊？無啦，講笑个，莫受氣。今晡日𠊎這媒人做到底，假實話做得，𠊎這講堂